హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాధికా మడపర్తి ఛానల్. ఇదిగోండి కాగడాలు చూడండి ఎన్ని పూసినాయో. చెట్టు నిండా కాగడాలు ఫుల్ పూసేసి బాగున్నాయి కదా. వేయాలి, ఇప్పుడు అన్ని ఇచ్చిపోయింది. ఇంకా ఉన్నాయి కట్టాల్సిన పూలు, ఇంత మాల వచ్చి. ఇది వీడియోలో ఉంది చూడండి, లాంగ్ వీడియోలో లింక్ పెడతాను. ఇలా మాల కడితే చాలా బాగుంటుంది, చిక్కగా వచ్చి. చూసారా ఎంత బాగుందో మాల, చాలా బాగుంది.